అందరికీ నమస్తే అండి. వెల్కమ్ టు ప్రశాంతి కుకింగ్ అండ్ హెల్త్ అండి. కొన్ని రోజుల నుంచి వీడియోస్ పెట్టడం లేదు, కొన్ని ఇబ్బందుల వల్ల. మరి ఈరోజు వీడియోలో దగ్గు సమస్యకి చెప్పుకుందామండి. పిల్లల కానించి పెద్దవాళ్ళ వరకు ఈ దగ్గు సమస్యతో చాలా బాధపడుతున్నారు. దగ్గు ఎక్కువగా రావటం, అలాగే గొంతులో నసగొట్టడం, అలాగే రాత్రంతా నిద్రపోకుండా కానీ కూర్చొని మధ్య మధ్యలో నిద్ర కానీ సరిగా పోకుండా తగ్గుతూ ఉంటారు. అలా కాకుండా ఆయుర్వేదం ద్వారా చాలా ఈజీగా ఇంట్లోనే తగ్గించుకోవచ్చండి. ఎటువంటి ఇంగ్లీష్ మందులు వాడకుండానే, సైడ్ ఎఫెక్ట్స్ లేకుండానే సులభంగా తగ్గించుకోవచ్చు. మరి వీడియోలోకి వెళ్ళిపోదాం. చూడండి, సొంటి అండి. సొంటిని కొంచెం దోరగా వేపండి. కాస్త నెయ్యేసి వేపి దంచి మిక్సీకి వేసి మళ్ళీ పొడి చేసి జల్లెడ పట్టుకోవాలి. నేను వీడియో కానీ పెట్టున్నాను, వీడియో చూసి చేసుకోండి. అలాగే చూడండి, తుంగగడ్డలండి. ఇవి పొలాలలో ఎక్కువగా ఉంటాయండి. ఇవి వరి పండిన తర్వాత ఎక్కడ చూడు ఇవి ఎక్కువగా ఉంటాయి. ఇవి ఎక్కువ తెచ్చుకోండి, దంచండి. దంచి మెత్తటి పొడి చేసుకోండి, జల్లెడ పట్టుకొని తీసి పెట్టుకోండి. మీకు దొరకని వాళ్ళు, సిటీలలో ఉండేవాళ్ళు ఆయుర్వేద మూలికలు అమ్మే షాపులైనా దొరకదండి. మీరు ఎక్కడైనా ఇది తీసుకొచ్చుకోండి. అలాగే చూడండి, కరక్కాయ ఉన్న తల్లిలాగా కాపాడుతుందండి. కరక్కాయ వల్ల ఎన్నో ఉపయోగాలు మీకు అన్నీ చూపిస్తున్నాను. ఈ పొడి తెచ్చుకోండి. కరక్కాయని కొంచెం పగలగొట్టండి, లోపల ఎత్తన ఉంటుంది, తీసేసి పైన ముక్కలు దంచి పొడి చేసుకోవాలి. అలాగే జల్లెడ బట్టి మెత్తటి పొడి తీసుకోండి. ఈ మూడుతో మనం ఇప్పుడు చేసుకుందాము. ఒక చిన్న బౌల్ తీసుకోండి. చూడండి, కరక్కాయ పొడి ఒక పెద్ద స్పూన్ తీసుకోండి. ఇప్పుడు 20 గ్రాములు కరక్కాయ పొడి వేసుకోండి. 20 గ్రాములు అంటే 2 టేబుల్ స్పూన్లు అండి. వీడియోలో చూపిస్తున్నా కదా, అలాగా 2 స్పూన్లు వేసుకోండి. మీకు ఇంకా ఎక్కువ కావాలన్నా, మీ ఇంట్లో ఎక్కువ మంది ఉన్నారు, ఇలా దగ్గుతో బాధపడుతున్నారు, అలాంటి వాళ్ళు 30 గ్రాములు 40 గ్రాములు అయినా చేసుకోవచ్చండి. అలాగే చూడండి, తుంగగడ్డల పొడి అండి. ఇది ఆయుర్వేద మూలికల షాప్లో ఉంటుంది, తెచ్చుకోండి. ఇది కానీ 20 గ్రాములు వేసుకోవాలి. అదే స్పూన్తో 2 స్పూన్లు వేసుకోండి, 2 టేబుల్ స్పూన్లు. శొంఠి పొడి అండి. ఇది కానీ 20 గ్రాములు వేసుకోండి, 2 టేబుల్ స్పూన్లు. తయారు చేసి పెట్టుకున్నాను. శొంఠి పొడి తయారు చేసి పెట్టుకోండి. అలాగే పాత బెల్లం అండి. ఇప్పుడు మనం 60 గ్రాములు వేసుకున్నాము. 20 3 కలిపి 60 గ్రాములు. 60 గ్రాములు బెల్లం వేసుకోవాలి. పాత బెల్లం అండి. ఇది 6 టేబుల్ స్పూన్లు వేసుకోండి. 6 టేబుల్ స్పూన్లు వేసేసాను. వేసుకొని అంతా ఒకసారి స్పూన్తో ఇలాగంతా మిక్స్ చేసుకోండి. ఒకసారి అంతా బాగా కలిసే విధంగా ఒకసారి ఇలా కలిపేసుకోండి. ఇలా కలిపేసి రోకలి తీసుకోండి, శుభ్రంగా కడిగేసుకోండి. ఇలాగ నిమ్ము లేకుండా తుడిచేసేయండి. ఇప్పుడు మనం చేసి పెట్టుకునింది ఈ రోల్లో వేసుకోండి. కింద పడిపోకుండా స్పూన్తో కొంచెం కొంచెం వేసుకోండి. అంతా ఇదే విధంగా వేసేసుకోండి. చూడండి, అంతా వేసేసాను. రోల్ తీసుకొని దంచుకోండి. మనం వేసినవన్నీ బెల్లం అన్నీ బాగా కలిసిపోవాలండి. ఎక్కడ బెల్లం గడ్డ లేకుండా బాగా అన్నీ కలిసిపోయే విధంగా బాగా దంచుకోవాలి. చూడండి, స్పూన్తో మధ్య మధ్యలో ఇలాగ ఒకసారి కలుపుకొని మళ్ళీ దంచుకోండి. బాగా కలిసిపోవాలి. నూరండి, బాగా నూరేది పెద్దదిగా ఉంటే ఇంకా దాంట్లో బాగా నూరుకోవచ్చు. చూడండి, వాటర్ అండి. ఒక స్పూన్తో 1 స్పూన్ వేసుకోండి. మరీ ఎక్కువ వేయకూడదు, మరీ తక్కువ వేయకూడదు.
మనం వీటిల్ని మాత్రలాగా తయారు చేసుకోవాలి. మాత్ర కట్టుకొచ్చే విధంగా నూరుకోవాలి. మరి ఎక్కువ వాటర్ వేసుకుంటే మళ్ళీ ఎక్కువగా అయిపోతాయి. కానీ చూసుకొని కొంచెం కొంచెం వేసుకుంటూ నూరుకోండి. మధ్యలో ఇలాగ స్పూన్తో అంతా ఒకసారి ఇలా కలుపుతూ స్పూన్తో అంతా బాగా మిక్స్ చేసుకుంటూ మళ్ళీ దంచుకోండి. మధ్యలో అంతా ఇలా చేస్తూ దంచుకోవాలి. అసలు ఈ దగ్గు ఎందువల్ల వస్తుందంటే ఎక్కువగా ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్ ఏ కాలం అని లేదండి. ఫ్రిడ్జ్లో పెట్టుండేవి పదే కూరగాయలు బాగా మనం కఫాన్ని కలిగించేవి. సొరకాయ, బీరకాయ, ఇలా బెండకాయ ఇటువంటివన్నీ పదే వండుకొని తినటం వల్ల కఫం ఎక్కువైపోయి ఈ దగ్గు విపరీతంగా వస్తుందండి. ఎక్కువగా బాధపడుతుంది దగ్గు ప్రతి ఒక్కరిని. పిల్లలకు వస్తే హాస్పిటల్ చుట్టూ తిరుగుతుంటామండి. ఎంత డబ్బు ఖర్చు పెట్టుకుంటూ. ఏం పర్లేదండి, ఇలా తయారు చేసుకోండి. పిల్లలు, పెద్దవాళ్ళు ఎవరైనా వాడుకోవచ్చు. సులభంగా తగ్గించుకోవచ్చు. చూడండి, నూరేసాను. అలాగే దంచేసుకొని ఇలా స్పూన్తో అంతా నీట్గా తీసేసుకోండి. స్పూన్ తీసుకొని అంతా నీట్గా ప్లేట్లో పెట్టుకోండి. మనం దంచుందంతా నీట్గా ఎక్కడ ఏం లేకుండా అంతా తీసేసుకోండి. చూడండి, అంతా తీసేసాను. ఇప్పుడు ఒక పెద్ద ప్లేట్ తీసుకోండి. ప్లేట్ తీసుకొని ఇప్పుడు మాత్రలాగా తయారు చేసుకోండి. చిన్నపిల్లలకైతే శనగగింజ అంత అండి. శనగగింజ అంతా శనగలు ఉంటాయి కదా, అంత సైజులో ఇలాగా మాత్రలాగా తయారు చేసుకోండి. వీడియోలో చూపిస్తున్నా కదా, అలాగ చేసుకోండి. ఇంకా చిన్నపిల్లలకు అనుకోండి, చిన్న బిడ్డలకైతే కంది గింజ అంత అండి, లేదంటే జొన్న గింజ అంతా కొంచెం తేనెతో కలిపి పిల్లలకి నోట్లో నాలుక మీద నాకిస్తే వాళ్ళకి దగ్గు తగ్గిపోతుంది. ఇలాగా అన్నీ తయారు చేసుకోండి. చూపిస్తున్నా కదా, అదేవిధంగా మీరు 2-3 కలిపి మీరు ఎక్కువగా తయారు చేసుకొని ఇంట్లో అందరూ వాడుకోవచ్చండి. పెద్దవాళ్ళకైతే చూడండి, కుంకుడు గింజ అంతా చేసుకోవాలి. చూపిస్తున్నా చూడండి, ఇంత సైజులో పెద్దవాళ్ళకండి అంతా చేసేస్తున్నాను. చాలా ఈజీగా త్వరగా చేసుకోవచ్చండి. మనం కష్టం అనుకుంటే ఏది చేసుకోలేము. సులభంగా చేసుకోండి. పిల్లలు, పెద్దవాళ్ళు ఒక్క ట్యాబ్లెట్ కానీ మింగకుండా సులభంగా ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా వీటితో తగ్గించుకోవచ్చు. చూడండి, అన్నీ తయారు చేసేసాను. ఇవి పూర్తిగా ఆరిపోవాలండి. కొంచెం నెమ్మున్నా కానీ మీరు శేషాలో పెడితే బూజు వచ్చేస్తాయి. ఇంకా అవి వాడకూడదు, అవి పనికిరావండి. అందుకని బాగా నీడలో ఆరబెట్టుకోవాలి, బాగా గట్టిగా అయిపోయేంత వరకు. ఇవి ఉదయం, మధ్యాహ్నం, సాయంత్రం, రాత్రి 4 సార్లు వేసుకోవచ్చండి. ఎక్కువగా ఉంటే 4 సార్లు, కొంచెం తక్కువగా ఉంటే 3 పూటలు వేసుకోవాలి. ఉదయం, మధ్యాహ్నం, సాయంత్రం ఒకటి నోట్లో వేసుకొని చప్పరిచ్చేయండి. మీకు రాత్రిపూట బాగా దగ్గు వస్తుంది, వెంటనే మాత్ర వేసేసుకోండి. గొంతులో నస తగ్గిపోతుంది. అలాగే కొండ నాలుక దగ్గర గట్టిగా బిళ్ళలాగా పేరుకున్న కఫం అయినా కరిగిపోతుందండి. హాయిగా నిద్రపోతారు మీరు. ఆయుర్వేదం మీద నమ్మకం పెంచుకోండి. ప్రతి ఒక్కరు తయారు చేసుకోండి, వాడుకోండి, తగ్గించుకోండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. మా ఛానల్ అందరూ సబ్స్క్రైబ్ చేసుకోండి.